ఓకే. సో, ఇంతకుముందు మనం ఏం చెప్పుకున్నామంటే స్టార్టింగ్‌లో సేల్స్ ప్రాసెస్ గురించి చెప్పుకున్నాం. లీడ్స్ మనకు జనరేట్ చేస్తారు. సో, లీడ్స్‌ని జనరేట్ చేసిన తర్వాత మనకు అకౌంట్, కాంటాక్ట్, ఆపర్చునిటీ క్రియేట్ అవుతాయి అని మనం చెప్పుకున్నాం. క్రియేట్ అయిన తర్వాత సేల్స్ ప్రాసెస్ వాళ్ళు ఏం చేస్తారు? ప్రొడక్ట్‌ని సేల్ చేస్తారు. సేల్ చేసిన తర్వాత వాళ్ళకి ఏదైతే సపోర్ట్స్ ఉంటాయో అవి మనం డిఫరెంట్‌గా చేసుకుంటారు. రైట్? సో, ఈరోజు మనం ఒక లీడ్‌ని ఎలా కన్వర్ట్ చేస్తాం? మనకు ఆ లీడ్‌కి సంబంధించిన అసైన్‌మెంట్ రూల్స్ మనం ఎలా రాసుకుంటాం? ఏంటనేది ఇప్పుడు మనం చూద్దాం. ఇప్పుడు నేను బెంగుళూరులో ఉన్నాను. తర్వాత అశ్వంత్ హైదరాబాద్‌లో ఉన్నాడు. శ్రీవిద్య కోల్‌కతాలో ఉంది. తర్వాత చరణ్ ఆహ్, యూపీలో ఉన్నాడు. సో, ఇలా ఇట్లా డిఫరెంట్ లొకేషన్స్‌లో ఉన్నారు. సో, ఇప్పుడు డిఫరెంట్ లొకేషన్స్‌లో ఉన్నప్పుడు నేను లీడ్స్ జనరేట్ చేస్తాను. ఓకేనా? సో, ఇప్పుడు అశ్వంత్ కోల్‌కతాలో ఉన్నప్పుడు అశ్వంత్ ఒక లీడ్ జనరేట్ చేస్తే అది ఎవరికి అసైన్ అవ్వాలి? బేస్డ్ ఆన్ ద సిటీ అనమాట. ఒక సిటీని బేస్ చేసుకొని ఆ లీడ్ ఎవరికి అసైన్ అవ్వాలి? లేకపోతే ఒకే సిటీలో నలుగురున్నారనుకోండి. ఇప్పుడు హైదరాబాద్‌లో ఉన్నారు. ఉప్పల్‌లో ఒకరు, అమీర్‌పేట్‌లో ఒకరు, తర్వాత నానక్రామ్‌గూడలో ఒకరు, పోచారంలో ఒకరు అని 4 లొకేషన్స్‌లో ఉన్నారు. సో, 4 లొకేషన్స్‌లో ఉన్నప్పుడు లీడ్స్‌ని జనరేట్ చేసుకునేదెలా? ఓకేనా? సో, వాటికి మనం ఎలా జనరేట్ చేసుకుంటాం లీడ్స్‌ను? ఆ లీడ్స్‌ని జనరేట్ చేసినప్పుడు ఏ లొకేషన్‌లో నుంచి జనరేట్ చేసిన వాళ్ళు ఏ లొకేషన్‌కి అసైన్ చేసుకోవాలి? సో, ఇట్లా మనకు అసైన్‌మెంట్ రూల్స్ అనేవి కొన్ని ఉంటాయన్నమాట. సో, వాటిని కూడా మనం చూద్దాం. సో, ఫస్ట్ ఏంటంటే మనం లీడ్‌ని క్రియేట్ చేసుకోవాల. సో, క్రియేట్ చేసుకున్న తర్వాత దాన్ని కన్వర్ట్ చేస్తే మనకు ఏమేమి క్రియేట్ అవుతాయి. ఒక లీడ్‌ని కన్వర్ట్ చేస్తే మనకు అకౌంట్, కాంటాక్ట్, ఆపర్చునిటీ అనేవి మనకు ఆటోమేటిక్‌గా క్రియేట్ అయిపోతాయన్నమాట. సో, అది ఇప్పుడు ఎలా చూద్దాం. సో, గో టు లీడ్స్. లీడ్స్ అనేది ఏంటి? స్టాండర్డ్ ఆబ్జెక్ట్. సో, ఇక్కడ ఒక లీడ్‌ని క్రియేట్ చేసుకుంటున్నా. సో, ఇక్కడ గోపాల్ టెస్ట్ లీడ్ అని ఒక లీడ్ తీసుకుంటున్నాను. లాస్ట్ నేమ్ వచ్చేసి సంథింగ్. లేకపోతే టెస్ట్ అని పెట్టుకుందాం. సో, కంపెనీ ఇన్ఫీ. సో, కరెన్సీ ఉన్నాయి. ఓకే. ఇక్కడ లీడ్ స్టేటస్ కాంటాక్టెడా? లేకపోతే క్లోజ్డా? ఏంటి అనేది మనకి అర్థమైపోద్ది. ఇది తీసుకుంటాం. తర్వాత సేవ్ చేస్తాం. సో, మనకి ఒకసారి ప్రస్తుతానికి లీడ్ అనేది సేవ్ అయిపోయింది. ఓకేనా? సో, ఇప్పుడు ఈ లీడ్‌ని కన్వర్ట్ చేయాలి మనం. ఇక్కడ లీడ్ అనే ఆప్షన్ ఉంటుంది కదా! అంటే లీడ్ అనేది ఒక లీడ్ మనకు జనరేట్ అయ్యి ఉంటుంది. మన ప్రొడక్ట్ పైన ఇంట్రెస్టెడ్‌గా ఒక కస్టమర్ వచ్చింటాడు. సో, ఆ కస్టమర్ ఇంట్రెస్టెడ్‌గా అయితే ఆ లీడ్‌ని మనం జనరేట్ చేస్తాం. అంటే కన్వర్ట్ చేస్తామనమాట. సో, లీడ్ యొక్క సమ్ డీటెయిల్స్ తీసుకుంటాం. ఫోన్ నంబర్ లేకపోతే ఇక్కడ గాని సంథింగ్ ఏదైనా ఈమెయిల్ ఐడీ సమ్ బేసిక్ డీటెయిల్స్ తీసుకొని మనం కాంటాక్ట్ అవ్వడానికి. కాంటాక్ట్ అవ్వడానికి తీసుకుంటాం. తీసుకొని సేవ్ చేసుకుంటాం. మినిమమ్ డీటెయిల్స్ తీసుకుంటాం ఒక లీడ్‌కి. తర్వాత లీడ్‌ని కన్వర్ట్ చేయాలనుకుంటున్నా. అంటే ఈ గోపాల్ అనే లీడు నాకు నీ ప్రొడక్ట్‌కి ఇంట్రెస్టెడ్‌గా ఉన్నాడు. సో, అందుకని నేను కన్వర్ట్ చేయాలనుకుంటున్నాను. సో, కన్వర్ట్. సో, లీడ్‌ని కన్వర్ట్ చేస్తే మనకి ఏం క్రియేట్ అయిపోతాయి? అకౌంటు, కాంటాక్టు, ఆపర్చునిటీ. ఈ 3 అనేవి మనకి క్రియేట్ అయితాయి. ఓకేనా? స్టేటస్ నాట్ స్టార్టెడ్, సబ్జెక్ట్. ఎలా కాంటాక్ట్ అవ్వాలనుకుంటున్నారు? కాలా, ఈమెయిలా, సెండా సంథింగ్ ఏదైతే అది. దాన్ని కాంటాక్ట్ అవ్వాలనుకుంటున్నాం. ఓకేనా? తర్వాత ఆపర్చునిటీ నేమ్ వచ్చేసి ఇన్ఫీ అని వస్తుంది. బై డిఫాల్ట్‌గా మనం కన్వర్ట్ చేయగానే మన డిఫాల్ట్‌గా కొన్ని ఆప్షన్స్ అనేవి తీసుకుంటుందనమాట. తీసుకున్న తర్వాత ఇక్కడ కన్వర్ట్ స్టేటస్ క్లోజ్ అయిపోతుంది. మనం ఇంతకుముందు లీడ్ ఏదైతే తీసుకున్నామో ఈ గోపాల్ టెస్ట్ లీడ్ అనేది ఇది కన్వర్ట్ చేసినంక ఆటోమేటిక్‌గా ఈ లీడ్ అనేది ఉండదింక మనకు. లీడ్ ఆబ్జెక్ట్‌లో ఈ రికార్డ్ అనేది ఉండదనమాట. సో, కన్వర్ట్ అయిపోయింది. ఓకేనా? సో, కన్వర్ట్ అయిపోయిన తర్వాత మనకి ఇక్కడ ఏం కనిపిస్తది? అకౌంట్ డీటెయిల్స్‌గా కన్వర్ట్ చేస్తుంది. చూడండి. సో, అకౌంట్ డీటెయిల్స్. సో, అకౌంట్ నేమ్ వచ్చేసి ఇన్ఫీ వస్తుంది. తర్వాత కాంటాక్ట్ వచ్చేసి టెస్ట్ గోపాల్ వస్తుంది. తర్వాత ఆపర్చునిటీ వచ్చేసి ఇన్ఫీ. ఓకేనా? ఒక రికార్డ్‌ని మనం కన్వర్ట్ చేస్తే మనకు ఆటోమేటిక్‌గా అకౌంటు, తర్వాత కాంటాక్టు, తర్వాత ఆపర్చునిటీ. ఈ 3 అనేవి మనకి అవుతాయి. దాని తర్వాత ఓపెన్ యాక్టివిటీస్‌లో మనం ఎలా కాంటాక్ట్ అవ్వాలనేది కనిపిస్తుంది మనకి సబ్జెక్ట్. ఎలా కాంటాక్ట్ అవ్వాలనుకుంటున్నాము. ఆ లీడ్‌కి ఇంట్రెస్టెడ్‌గా ఉన్న లీడ్ కస్టమర్‌ని, ఆ కస్టమర్‌ని మనం ఎలా కాంటాక్ట్ అవ్వాలనుకుంటున్నాము. ఆ కాంటాక్ట్ యొక్క డీటెయిల్స్ ఇక్కడ ఉంటాయన్నమాట మనకి. ప్రయారిటీ నార్మలా? లేకపోతే ఏందనేది మనకి నీట్‌గా కనిపిస్తాయి. ఓకేనా? సో, మనకిక్కడ కాంటాక్ట్ క్రియేట్ అయిపోతుంది. అట్ ది సేమ్ టైమ్ ఆపర్చునిటీ క్రియేట్ అవుతుంది. దానికి ముందు అకౌంట్ కూడా క్రియేట్ అయిపోతుంది. ఒక లీడ్‌ని కన్వర్ట్ చేస్తే. లీడ్‌ని కన్వర్ట్ చేస్తే అకౌంట్ క్రియేట్ అవుతుంది. కాంటాక్ట్ క్రియేట్ అవుతుంది. ఆపర్చునిటీ కూడా క్రియేట్ అవుతుంది. ఎంట్రీ పాయింట్ ఆఫ్ వ్యూలో అడుగుతాడు. సో, వన్స్ వీ కెన్ క్రియేట్ ద కన్వర్టింగ్ ద లీడ్. సో, వాట్ ఆర్ ద ఆబ్జెక్ట్స్ విల్ క్రియేటెడ్. సో, అకౌంట్ క్రియేట్ అవుతుంది.
కాంట్రాక్ట్ క్రియేట్ అవుతుంది. ఆపర్చునిటీ కూడా క్రియేట్ అవుతుంది. ఇప్పుడు మనం పోయి లీడ్స్‌లో చెక్ చేస్తే మనం క్రియేట్ చేసిన అకౌంట్ ఉండదు. మనం క్రియేట్ చేసిన లీడ్స్ ఉండవు ఇక్కడ. చూడు. సో, గోపాల్ టెస్ట్ లీడ్ అని మనం క్రియేట్ చేసుకున్నాం కదా! ఆ లీడ్ మనకి ఇక్కడ కనిపించదు. సో, వన్స్ లీడ్‌ని కన్వర్ట్ చేసిన తర్వాత ఆటోమేటిక్‌గా ఆ లీడ్ అనేది క్లోజ్ అయిపోద్ది. ఓకేనా? ఆ లీడ్ అనేది క్లోజ్ అయిపోయి మనకేమేమి క్రియేట్ అవుతుంది? అకౌంట్‌గా క్రియేట్ అవుతుంది. కాంటాక్ట్‌గా క్రియేట్ అవుతుంది. ఆపర్చునిటీగా క్రియేట్ అవుతుంది. ఓకేనా? సో, ఇది మనకు లీడ్ కన్వర్షన్. ఈ లీడ్ కన్వర్షన్ అయిన తర్వాత మనం ఇక్కడ చూడండి. ఇప్పుడు మళ్ళీ కొత్తగా ఒక లీడ్‌ని క్రియేట్ చేసుకుంటాను నేను. సో, న్యూ సంథింగ్ టెస్ట్ ఇన్ఫీ 1 అని తీసుకుంటాను సంథింగ్. ఓకే. సేవ్ చేస్తే బై డిఫాల్ట్‌గా ఓనర్ ఇప్పుడు ఎవరైతే క్రియేట్ చేస్తారో వాళ్ళ నేమ్ వచ్చేస్తుందన్నమాట. లీడ్‌ని క్రియేట్ చేసిన తర్వాత. కానీ నాకు అలా రాకూడదు. నేను డిఫరెంట్ లొకేషన్‌లో ఉన్నాను. సో, సేమ్ ఆర్గ్‌లోనే 5 యూజర్స్ ఉన్నారు. ఆ 5 యూజర్స్ డిఫరెంట్ లొకేషన్స్‌లో ఉన్నారు. ఓకేనా? సో, డిఫరెంట్ లొకేషన్స్‌లో ఉన్నారు. సో, ఎవరైనా కూడా బేస్డ్ ఆన్ ద సిటీ. ఇప్పుడు నాకు అడ్రెస్ ఉంది ఇక్కడ. సో, ఈ అడ్రెస్‌లో సిటీలో ఎవరైతే ఉంటారో ఓకేనా? ఈ సిటీలో ఇప్పుడు నేను బెంగుళూరులో ఉన్నాను. సిటీ ఈక్వల్ టు బెంగుళూరు అని ఎంటర్ చేస్తా నేను. బెంగుళూరు అని ఎంటర్ చేస్తే నాకు ఆటోమేటిక్‌గా ఇక్కడ కేస్ ఓనర్ అనేవాళ్ళు వేరే అయిపోవాలి. ఇప్పుడు నేను బెంగుళూరులో ఉన్నాను. కానీ నాకొక లీడొచ్చింది. హైదరాబాద్‌కి సంబంధించిన లీడొచ్చింది. నేను సిటీ వచ్చేసి హైదరాబాద్ సెలెక్ట్ చేసుకోగానే, హైదరాబాద్‌లో ఎవరైతే ఉంటారో వాళ్ళ ఓనర్‌కెళ్ళిపోవాలి. ఓకేనా? వాళ్ళ ఓనర్‌కెళ్ళిపోవాలనమాట. సో, ఇలా మనకు డిఫరెంట్‌గా లొకేషన్స్‌లో ఉన్నప్పుడు మనం లీడ్స్‌ని ఎలా అసైన్ చేస్తాం. సో, దానికి మనం ఏం చేస్తామంటే అసైన్‌మెంట్ రూల్స్ అని 2 ఆప్షన్స్ ఉంటాయి మనకు. సరే ఒకటే ఉంటుంది అసైన్‌మెంట్ రూల్స్ అని. 2 ఆబ్జెక్ట్స్‌కి ఉంటుంది. ఒకటి కేస్ అసైన్‌మెంట్ రూల్స్ అని, తర్వాత లీడ్ అసైన్‌మెంట్ రూల్స్ అని ఉంటాయి. ఈ 2 స్టాండర్డ్ ఆబ్జెక్ట్స్‌కి మాత్రమే మనకు అసైన్‌మెంట్ రూల్స్ అనేవి ఉంటాయి. ఓకేనా? సో, వాటిని మనం ఎక్కడ రాసుకోవాలి? రాసుకోవాలనుకుంటే సెటప్ ఇక్కడికెళ్ళేసి లీడ్, లీడ్ కింద వెళ్తే ఇక్కడ మనకు లీడ్ అసైన్‌మెంట్ రూల్స్ అని ఉంటుంది. సో, దీన్ని క్లిక్ చేస్తాం. ఓకేనా? సో, బై డిఫాల్ట్‌గా మనకు ఒకటే స్టా అసైన్ ఆహ్, స్ట్ లీడ్ అసైన్‌మెంట్ రూల్ అనేది ఒకటే యాక్టివ్‌గా ఉంటుందనమాట. ఒక యాక్టివ్ రూల్‌ని మాత్రమే యాక్టివ్ చేసుకుంటాం. ఇప్పుడు సపోజ్ ఈ స్టాండర్డ్ అనేది ఒక రూల్ ఉంది. సో, ఇప్పుడు దీన్ని నేను ఇనాక్టివేట్ చేసి ఇనాక్టివ్ సేవ్ లేదు అనుకుంటే దీన్ని యాక్టివ్‌లో పెట్టుకొని ఇంకో రూల్‌ని క్రియేట్ చేసినాననుకో నేను. అది బై డిఫాల్ట్‌గా యాక్టివ్ అనేది అయిపోతుంది. ఇప్పుడు ఇది ఉంది. ఓకేనా? సో, లీడ్ అసైన్‌మెంట్ రూల్స్. సో, న్యూ రూల్ తీసుకున్నామనుకో. న్యూ ఇక్కడొచ్చేసి నేను జస్ట్ సిటీ అని ఇస్తాను. రూల్ నేమ్ సిటీ అని ఇస్తాను. యాక్టివ్ చేస్తే బై డిఫాల్ట్‌గా మనకి ఏదైతే యాక్టివ్‌లో చేస్తామో అదే మనకు యాక్టివ్ రూల్‌గా అసైన్ అయితుంది. ఇంతకుముందు ఉన్నది డీయాక్టివేట్ అయిపోతుంది. ఓకేనా? సో, ఇంతకుముందు కూడా ఇది యాక్టివ్‌లో ఉన్నింది కదా! సో, ఇప్పుడు మనం కొత్తగా ఒక రూల్ క్రియేట్ చేసుకున్నాం సిటీ అని. సో, అది మనం యాక్టివ్ చేస్తే బై డిఫాల్ట్‌గా అది యాక్టివ్ అయిపోతుంది. ఇంతకుముందు ఏదైతే రూల్ ఉంటుందో అది డీయాక్టివేట్ అయిపోతుంది. సో, ఓన్లీ లీడ్ ఆబ్జెక్ట్‌కి ఓన్లీ 1 అసైన్‌మెంట్ రూల్స్ మాత్రమే ఉంటుంది. ఈవెన్ కేస్ ఆబ్జెక్ట్‌కైనా ఒక యాక్టివ్ అసైన్ రూల్ మాత్రమే ఉంటుంది. ఓకేనా? సరే. ఇప్పుడు మనం ఈ అసైన్‌మెంట్ రూల్స్ తీసుకున్నాం. ఈ అసైన్‌మెంట్ రూల్స్‌లో మనం ఎంట్రీస్ రాసుకోవచ్చాము ఇక్కడ. ఇందాక మనం చెప్పుకున్నాం గదా! ఒకరు బెంగుళూరులో ఉంటారు, ఒకరు హైదరాబాద్‌లో ఉంటారని. సో, అలాగా మనం ఎలా కండిషన్స్ బేస్ చేసుకొని క్రియేట్ చేసుకుంటే వాళ్ళకి ఆ లీడ్ ఓనర్ అనేది అసైన్ అయిపోతుందనమాట. సో, ఇప్పుడు రూల్ ఎంట్రీస్. మనం వర్క్ ఫ్లో రూల్స్ రాసుకున్నాం గదా! సేమ్ అలాగే ఉంటుంది. ఆర్డర్ వచ్చేసి నేను 1 అని ఇస్తాను. తర్వాత క్రైటీరియా ఆర్ మెట్ ఇదైనా తీసుకోవచ్చు. లేకపోతే ఫార్ములా బేస్ చేసుకున్న మనం కండిషన్స్ రాసుకోవచ్చు. సో, క్రైటీరియా ఆర్ మెట్ ఏం క్రైటీరియా తీసుకోవాలనుకుంటాను సిటీ ఈక్వల్ టు బెంగుళూరు అని తీసుకుంటాను నేను. తర్వాత ఎవరికి అసైన్ చేయాలనుకుంటున్నారు? ఇక్కడ యూజర్స్‌లోనా? క్యూలోనా? సో, యూజర్స్ తీసుకున్నాం అనుకో. సో, ఇప్పుడు బెంగుళూరులో ఉన్నప్పుడు నాకు సాయిచరణ్‌కి అసైన్ అవ్వాలి. ఓకేనా? సో, బెంగుళూరు సిటీ వచ్చినప్పుడు నాకు సాయిచరణ్‌కి అసైన్ అవ్వాలి. ఒక రూల్ రాసుకుంటున్నా. తర్వాత వన్ మోర్ ఎంట్రీ. స్టార్టింగ్ రో 1 తీసుకో మళ్ళీ. సో, ఇక్కడికొచ్చేసి సిటీ ఈక్వల్ టు నేను హైదరాబాద్ అని ఇస్తున్నాను. సిటీ ఈక్వల్ టు హైదరాబాద్ ఇస్తున్నాను. యూజర్‌కొచ్చేసి సెక్యూరిటీ అని యూజర్ ఉంది గదా! సెక్యూరిటీ యూజర్ తీసుకుంటున్నా. సేవ్. ఓకే. సో, ఇప్పుడు మనకు సిటీ ఈక్వల్ టు హైదరాబాద్, సిటీ ఈక్వల్ టు బెంగుళూరు అని 2 కండిషన్స్ తీసుకున్నాం మనం. ఓకేనా?
సో ఈ 2 కండిషన్స్ తీసుకొని మనం టెస్ట్ చేస్తే ఎలా వస్తుంది. సో గో టు లీడ్స్. సో న్యూ. సో ఇక్కడ ఫస్ట్ నేమ్ వచ్చేసి బెంగుళూరు అని ఇస్తున్నాను. సో లాస్ట్ నేమ్ వచ్చేసి టెస్ట్. సో కంపెనీ ఫీ టెస్ట్ అని మ్యాండేటరీ ఫీల్డ్స్ ఏవైతే ఉంటాయో అవి ఇచ్చేస్తున్నాను. మన కండిషన్ ఏంటి? సిటీ, రైట్? మన కండిషన్ ఏంటి? సిటీ ఈక్వల్ టు హైదరాబాద్ ఉంటే సెక్యూరిటీ దగ్గరికి వెళ్ళాలి, బెంగళూరు ఉంటే మనకు సాయిచరణ్కి వెళ్ళాలి అనేది పెట్టుకున్నాం మనం, రైట్? సో బెంగళూరు, సిటీ ఈక్వల్ టు బెంగళూరు, బెంగళూరు పెట్టుకున్నాం. ఇక్కడ మనకి ఆప్షన్ ఉంటుంది, అసైన్ యూజింగ్ యాక్టివ్ అసైన్మెంట్ రూల్స్. ఇది ఆప్షన్ చెక్ చేసినప్పుడు మాత్రమే మనకు ఈ కండిషన్స్ అనేవి ఫైర్ అవుతాయి, ఈ కండిషన్స్ అనేవి యాక్టివ్లోకి వస్తాయి. ఓకేనా? సో ఇది అన్చెక్ చేసి సేవ్ చేస్తే మనకు రాదనమాట. కావాలంటే చూద్దాం, ఒకసారి చెక్ చేసి చూద్దాం, ఒకసారి అన్చెక్ చేసి చూద్దాం. సేవ్. ఇప్పుడు చూడండి, బెంగళూరులో ఉన్నప్పుడు ఎవరికి అసైన్ అవ్వాలి? సాయి చరణ్. చూడండి, సిటీ బెంగళూరు అయింది. సో లీడ్ ఓనర్ వచ్చేసి బై డిఫాల్ట్గా సాయి చరణ్కి వెళ్ళిపోయింది, రైట్? సో ఇప్పుడు నేను దీన్ని క్లోన్ చేసుకొని దీన్ని తీసుకోకుండా, చెక్ బాక్స్ చెక్ చేసుకోకుండా బెంగళూరు అనే పెట్టి సేవ్ చేస్తే, సో ఇక్కడ కేసు ఓనర్ ఎవరు చూడు, లత. అంటే ఎవరైతే క్రియేట్ చేస్తారో ఈ రికార్డ్ని, ఎవరైతే క్రియేట్ చేస్తారో బై డిఫాల్ట్గా ఓనర్ నేమ్ వాళ్ళది వస్తుంది. మనకు అలా రాకూడదని పెట్టుకున్నాం మనం. సో అడ్రస్ బెంగళూరు అయినప్పుడు మాత్రమే ఎవరు రావాలి? సాయి చరణ్ రావాలి నాకు. సో అది ఎప్పుడు? లీడ్ని క్రియేట్ చేసేటప్పుడు కింద మనకు అసైన్ యాక్టివ్ అసైన్మెంట్ రూల్స్ ఉన్న దీన్ని ఆప్షన్ సెలెక్ట్ చేసుకుంటేనే మనకు అసైన్మెంట్ రూల్స్ అనేవి మనకు పనిచేస్తాయి అనమాట. సో ఇప్పుడు మళ్ళీ సేవ్ చేస్తున్నాం. సేవ్ చేస్తే ఇప్పుడు చూడండి, లీడ్ ఓనర్ ఎవరు? మళ్ళీ ఇక్కడ సాయి చరణ్కి వెళ్ళిపోయింది. లీడ్ ఓనర్ ఎవరు? ఇక్కడ సాయి చరణ్కి మళ్ళీ వెళ్ళిపోయింది. ఓకేనా? సరే, ఇప్పుడు నేను హైదరాబాద్ తీసుకున్నాను అనుకో, ఇక్కడ దీన్ని రిమూవ్ చేసి హైదరాబాద్ తీసుకున్నాను అనుకోండి, అప్పుడు ఏమవుతుంది? సారీ, కింద మనం అది చెక్ చేసుకోలేదు. సో యాక్టివ్ అసైన్మెంట్ రూల్స్, సేవ్. ఇక్కడ చూడండి, మనకు సెక్యూరిటీ యూజర్కి వెళ్ళిపోయింది, రైట్? సో ఇక్కడ మనం ఏం పెట్టుకున్నాం? అసైన్మెంట్ రూల్స్లో హైదరాబాద్ ఉంటే ఎవరికి వెళ్ళాలి? సెక్యూరిటీ యూజర్కి వెళ్ళాలి. హైదరాబాద్ ఉంటే ఎవరికి వెళ్ళాలి? సెక్యూరిటీ యూజర్కి వెళ్ళాలి మనం. అందుకని మనకు సిటీ వచ్చేసి హైదరాబాద్ ఉంది కాబట్టి మనకి లీడ్ ఓనర్ ఎవరు? ఇక్కడ సెక్యూరిటీ యూజర్కి వెళ్ళిపోయింది. ఓకేనా? సో ఇట్లా మనం డిఫరెంట్గా చేసుకోవచ్చు అనమాట. సో ఓకే, సో ఇప్పుడు మనం ఇట్లా పెట్టుకున్నాం. నేను ఇంకోటి తీసుకోవాలనుకుంటున్నాను, న్యూ అని తీసుకోవాలనుకుంటున్నాను. న్యూ అని తీసుకున్న తర్వాత ఇక్కడ నాకు యూజర్ కాకుండా క్యూ అని ఉంది. ఓకేనా? సో క్యూ మీనింగ్ ఏంటంటే, క్యూలో మనం ఎంతమందిని అయితే యూజర్స్ని యాడ్ చేసుకుంటామో, అంతమంది యూజర్స్కి అది అనేది వెళ్ళిపోతుంది అనమాట. ఓకేనా? సో ఇప్పుడు మనం ఇక్కడ చూడండి, ఇక్కడ క్యూస్ అనే ఒక ఆప్షన్ ఉంటుంది. సో దీన్ని క్లిక్ చేస్తాం, ఇక్కడ క్యూస్. సో న్యూ, ఇక్కడ నేను న్యూ క్యూ అని పెట్టుకుంటాను. ఓకే, సో ఇక్కడ ఎవరిని అసైన్ చేసుకోవాలనుకుంటున్నారు? ఆబ్జెక్ట్స్ని అసైన్ చేయాలనుకుంటున్నారా, లేకపోతే యూజర్స్ని అసైన్ చేయాలనుకుంటున్నారా? సో ఇప్పుడు ఇంటిగ్రేషన్ యూజర్ని, నేను సెక్యూరిటీ యూజర్ని, ఇద్దరిని నేను క్యూలో యాడ్ చేసుకోవాలనుకుంటున్నాను. ఓకేనా? యాడ్ చేసుకొని సేవ్ చేస్తున్నాను. ఓకే, ఒక ఆబ్జెక్ట్ని సెలెక్ట్ చేసుకోవాలి. సో ఇక్కడ మనం లీడ్ ఆబ్జెక్ట్ని సెలెక్ట్ చేసుకుంటాం, సేవ్. ఓకే, సో ఇప్పుడు క్యూలో అనేది న్యూ క్యూ అనే ఒక క్యూని క్రియేట్ చేసుకున్నాం. ఇందులో ఎవరు ఉంటారు? ఇక్కడ మనకు ఇద్దరు యూజర్స్ ఉంటారు. ఎవరెవరు? ఇంటిగ్రేషన్ యూజర్, సెక్యూరిటీ యూజర్ ఇద్దరు ఉంటారు, రైట్? సరే, ఇప్పుడు నేను మన లీడ్ అసైన్మెంట్ రూల్స్లోకి వెళ్ళిన తర్వాత లీడ్ అసైన్మెంట్ రూల్స్. సో ఇప్పుడు నేను ఇక్కడ ఈ సిటీలో పెట్టుకున్నాను కదా, ఇప్పుడు న్యూ రీల్ తీసుకుంటున్నాను, ఇక్కడ క్యూ తీసుకుంటున్నాను. సో క్యూ తీసుకొని మనం ఇందాక క్రియేట్ చేసుకున్నాం కదా న్యూ క్యూ అని, ఈ క్యూని యాడ్ చేసుకుంటాను. సో ఇప్పుడు నేను సిటీ ఈక్వల్ టు తమిళనాడు అని పెడుతున్నా, టీఎన్ అని పెట్టేస్తున్నా, సంథింగ్, సేవ్. ఇప్పుడు లీడ్ని క్రియేట్ చేసినప్పుడు మనకు సిటీ ఈక్వల్ టు టీఎన్ అయితే మనకి ఎవరికి అసైన్ అవ్వాలి? ఈ క్యూకి అసైన్ అయిపోవాలి. లీడ్ ఓనర్ ఎవరు అసైన్ అయిపోవాలి? లీడ్ ఓనర్ ఎవరు? ఇక్కడ క్యూ, అంటే న్యూ క్యూ. ఈ న్యూ క్యూలో ఎవరు ఉంటారు? మనకు 2 యూజర్స్ ఉంటారు. ఓకేనా? సో క్లోన్
సో సిటీ ఎక్కడ నుంచి తీసేసి టీఎన్ పెట్టుకొని ఇక్కడ యాక్టివ్ అసైన్మెంట్ రూల్స్ అసైన్ సేవ్. ఆటోమేటిక్గా మనకు లీడ్ ఓనర్ వచ్చేసి క్యూలోకి వెళ్ళిపోతుంది. క్యూని క్లిక్ చేస్తే మనకి ఎవరు ఉంటారు ఇక్కడ? బై డిఫాల్ట్గా ఇద్దరు యూజర్. ఈ ఇద్దరు యూజర్స్కి ఆ లీడ్ అనేది వెళ్ళిపోతుంది అనమాట. సో వాళ్ళు ఆ లీడ్ పైన వర్క్ చేస్తారు. ఓకేనా? సో ఒక లీడ్ మనం కన్వర్ట్ చేస్తే మనకి ఏమేమి క్రియేట్ అవుతాయి? అకౌంట్, కాంటాక్ట్, ఆపర్చునిటీ, ఈ 3 క్రియేట్ అయిపోతాయి. వన్స్ లీడ్ని కన్వర్ట్ చేసిన తర్వాత ఆ లీడ్ అనే రికార్డు మనకు ఉండదు. ఓకేనా? సో ఇది లీడ్ కన్వర్షన్. లీడ్ కన్వర్షన్ అయిన తర్వాత మనం ఏం చేసుకున్నాం? లీడ్ యొక్క అసైన్మెంట్ రూల్స్ పెట్టుకున్నాం మనం. యాక్టివ్ అసైన్మెంట్ రూల్స్ పెట్టుకున్నాం. సో అసైన్మెంట్ రూల్స్ ఎలా రాసుకున్నాం ఇక్కడ మనం? ఒక ఆబ్జెక్ట్‌కి ఒక అసైన్మెంట్ రూల్ మాత్రమే ఉంటుంది. ఈ అసైన్మెంట్ రూల్స్ అనేవి మెయిన్‌గా మనకు లీడ్‌కి కేస్‌కి మాత్రమే ఉంటాయి అసైన్మెంట్ రూల్స్ అనేవి. ఇందులో ఒక్క యాక్టివ్ రూల్ మాత్రమే ఉంటుంది. కానీ నంబర్ ఆఫ్ ఎంట్రీస్ మనం ఎన్నైనా పెట్టుకోవచ్చు ఇక్కడ. ఓకేనా? సో నంబర్ ఆఫ్ ఎంట్రీస్ మనం ఎన్నైనా పెట్టుకోవచ్చు. కానీ ఒక యాక్టివ్ అసైన్మెంట్ రూల్ మాత్రమే ఉంటుంది. ఓకేనా? సో ఇదే సేమ్ కాన్సెప్ట్ మనకు కేస్‌కి కూడా అప్లికబుల్ అవుతుంది. ఇదే కాన్సెప్ట్ మనకు కేస్‌కి కూడా అప్లికబుల్ అవుతుందన్నమాట. సో ప్లస్ ఐకాన్, కంట్రోల్ ఎఫ్, కేసెస్. దీనికి కూడా మనకి సేమ్ సేమ్ కండిషన్స్ అప్లై అవుతాయన్నమాట. మన కండిషన్ ఏదో తీసుకుంటే దాన్ని బేస్ చేసుకొని తీసుకున్నాం. ఇందాక మనం లీడ్‌లో లైక్ సిటీని తీసుకున్నాం. ఇక్కడ మనం స్టేటస్ తీసుకున్నాం. లేకపోతే ఆరిజిన్ తీసుకున్నాం. ఇది ఆరిజిన్ తీసుకుంటే ఈ ఆరిజిన్ ఏదైతే ఉంటుందో ఫోన్ అయితే ఒకరికెళ్ళాలి, వెబ్ అయితే వేరొకరికెళ్ళాలి. తర్వాత ఈమెయిల్ అయితే ఒక కేస్ ఓనర్‌కి అసైన్ చేయాలని మనం కండిషన్స్ రాసుకోవచ్చు మనం. సో దీనికి కూడా సేమ్ ఎక్కడికెళ్ళాలి మనం? ఇప్పుడు మనం లీడ్ ఆబ్జెక్ట్ కాకుండా కేస్ ఆబ్జెక్ట్‌కెళ్తాం. కేస్ ఆబ్జెక్ట్‌కెళ్తే ఇక్కడ కేస్ అసైన్మెంట్ రూల్స్ ఇక్కడికెళ్తాం. సో ఇక్కడ కూడా ఒక స్టాండర్డ్ అసైన్మెంట్ రూల్ ఉంటుంది. సో దాన్ని మనం అలాగే పెట్టి రిమైనింగ్ వేరే రూల్ రాసుకుంటే బై డిఫాల్ట్‌గా అది మనకు అసైన్మెంట్‌గా యాక్టివ్ అయిపోతుందన్నమాట. సో ఇక్కడ కేస్ రూల్ అని పెట్టుకుంటాం. సో యాక్టివ్ సేవ్. చూడండి బై డిఫాల్ట్‌గా మనం క్రియేట్ చేసుకున్న రూల్ యాక్టివేట్ అయిపోయింది. ఇంతకుముందుది డీయాక్టివేట్ అయిపోద్ది. ఓకేనా? సో ఇక్కడ మన రూల్ ఎంట్రీస్ పెట్టుకుంటాం ఇక్కడ మళ్ళీ. మన కండిషన్ ఏంటి ఇక్కడ? కేస్ ఆబ్జెక్ట్‌కెళ్ళేసి కేసెస్, కేసెస్‌కెళ్ళేసి కేస్ ఆరిజిన్. ఓకే. సో ఇక్కడ కేస్ ఆరిజిన్. సో కేస్ ఆరిజిన్ ఈక్వల్ టు సంథింగ్ నేను ఒకటి ఇస్తాను. కేస్ ఆరిజిన్ ఈక్వల్ టు ఫోన్ అయితే ఒకరికెళ్ళాలి అన్నట్టుగా. ఫోన్ వెళ్తే యూజర్. సో కేస్ ఆరిజిన్ ఈక్వల్ టు యూజర్ అయితే సెక్యూరిటీ యూజర్‌కి నేను అసైన్ చేసుకోవాలి. ఆప్షనల్లీ సెలెక్ట్ పర్మిషన్ విత్ కేస్ ఇన్ ద కేస్. ప్రిఫర్డ్ కేస్ టీమ్స్. ఏమైనా టీమ్స్ పెట్టుకుంటే మనం దానికెళ్తుంది. లేదంటే లేదు. సో సేవ్. సారీ 1 సేవ్. సో ఇప్పుడు మనం కేస్‌లో ఒక రూల్‌ని పెట్టుకున్నాం. కేస్ ఆరిజిన్ ఈక్వల్ టు ఫోన్ అయినప్పుడు మాత్రమే సెక్యూరిటీ యూజర్‌కెళ్ళాలి. సో గో టు కేస్, క్లోన్. సో కేస్ రీజన్ ఫోన్ అయినప్పుడు మాత్రమే మనకి ఎవరికెళ్ళాలి? ఇక్కడ కేస్ ఓనరు సెక్యూరిటీ యూజర్‌గా చేంజ్ అయిపోవాలి. సో ఇక్కడ కూడా మనకు యాక్టివ్ అసైన్మెంట్ రూల్స్. దీన్ని క్లిక్ చేస్తేనే మనకు ఓనర్ అనేది చేంజ్ అయిపోతుందన్నమాట. చూడండి ఇక్కడ సెక్యూరిటీ యూజర్. సెక్యూరిటీ యూజర్ కింద చేంజ్ అయిపోతుంది. ఎప్పుడు? మనకి కేస్ రీజన్ ఫోన్ అయితే మాత్రం. ఓకేనా? కేస్ రీజన్ మన ఫోన్ అయితేనే మనకు సెక్యూరిటీ అనేది వచ్చేస్తుందన్నమాట. సో అలా కాకుండా మనం క్లోన్ చేసుకొని కేస్ రీజన్ ఈమెయిల్ పెట్టుకున్నాం అనుకోండి. ఈమెయిల్ పెట్టుకొని సేవ్ చేస్తే బై డిఫాల్ట్‌గా ఓనర్ మనం ఎవరైతే రికార్డ్‌ని క్రియేట్ చేస్తామో బై డిఫాల్ట్‌గా వాళ్ళకి ఆ లీడ్ ఓనర్ కింద అసైన్ అయిపోద్ది. ఓకేనా? సో ఇట్లా మనం డిఫరెంట్‌గా కేస్ అసైన్మెంట్ రూల్స్‌ని గాని, లేకపోతే లీడ్ అసైన్మెంట్ రూల్స్‌ని గాని మనం రాసుకోవచ్చనమాట. ఓకేనా? సో ఎంట్రీ పాయింట్ ఆఫ్ వ్యూలో అడుగుతాడు. సో హావ్ యూ వర్క్డ్ ఆన్ కేస్ అసైన్మెంట్ రూల్స్? హావ్ యూ వర్క్డ్ ఆన్ లీడ్ అసైన్మెంట్ రూల్స్? ఫస్ట్ ఆఫ్ ఆల్ హావ్ యూ వర్క్డ్ ఆన్ అసైన్మెంట్ రూల్స్ అని అడుగుతాడు. సో అసైన్మెంట్ రూల్స్ పైన మీరు వర్క్ చేసినారా అంటే యెస్. మేము వర్క్ చేసినాం. సో అసైన్మెంట్ రూల్స్ మనం దేనికి ఎందుకు యూజ్ చేసుకుంటాం? సో డిఫరెంట్ లొకేషన్స్‌లో ఉన్నప్పుడు లీడ్స్‌ని జనరేట్ చేసుకున్నప్పుడు ఆ లీడ్స్‌ని ఒక లీడ్ ఓనర్‌గా అసైన్ చేసుకోవడానికి మనం కేస్ అసైన్మెంట్ రూల్స్ వాడుకుంటాం. ఓకేనా? కేస్ ఆబ్జెక్ట్‌కెళ్తే బేస్డ్ ఆన్ ద ఇప్పుడు సపోజ్ మనం ఒక సినారియో చూసుకున్నాం ఇక్కడ. కేస్ రీజన్ ఫోన్ ఉన్నప్పుడు ఒకరికెళ్ళాలి. లీడ్ ఓనర్ కేస్ ఓనర్‌కి ఒకరికెళ్ళాలి. తర్వాత
వెబ్ ఉన్నప్పుడు ఒకరికెళ్ళాలి, ఈమెయిల్ ఉన్నప్పుడు ఒకరికెళ్ళాలి. సో, ఇట్లా మనం డిఫరెంట్‌గా పెట్టుకున్నాం. సో, అలా గాకుండా స్టాండర్డ్‌గా అసైన్‌మెంట్ రూల్స్ వచ్చేసేపాటికి ఎలా ఉంటాయంటే, ఇది కేస్ కదా! సో, కేస్ అసైన్‌మెంట్ రూల్స్ ఇందాక మనకు స్టాండర్డ్ ఉంది గదా! స్టాండర్డ్ వచ్చేపాటికి ఏమవుతుందంటే, ఇక్కడ మనకు ఇలా డిఫరెంట్‌గా వస్తాయన్నమాట. లైక్ బిల్లింగ్ కంట్రీ, యూఎస్ ఉన్నాయి గదా! ఇప్పుడు దీన్ని ఎడిట్ చేసినామంటే, మనకు కండిషన్ కనిపిస్తుంది. సో, అకౌంట్ బిల్లింగ్ కంట్రీ ఈక్వల్స్ టు యూఎస్ఏ, తర్వాత యునైటెడ్ కింగ్డమ్, స్టేట్ ఆఫ్ అమెరికా ఇట్లా మనకి డిఫరెంట్‌గా మన కండిషన్స్‌ని ఇలా పెట్టుకోవచ్చనమాట. అకౌంట్ ఎస్ఎల్ఏ ఏముండాలి, అకౌంట్ టైప్ ఉంటే ఎవరికెళ్ళాలి, సో, కస్టమర్ ఉంటే ఎవరికెళ్ళాలి. సో, ఇట్లా మనం డిఫరెంట్‌గా కండిషన్స్ పెట్టుకొని, ఈ కండిషన్స్ మ్యాచ్ అయితే, సో, ఈ కండిషన్స్ మనకు మ్యాచ్ అయితే వీళ్ళకెళ్ళాలి అన్నట్టుగా పెట్టుకుంటాం స్టాండర్డ్‌గా. సో, యాడ్ కస్టమ్ లాజిక్. సో, 1 అండ్ 2 అండ్ 3. సో, ఈ 3 ఖచ్చితంగా సాటిస్ఫై అయితేనే ఎవరికెళ్ళాలి, యూజర్‌కి వీళ్ళకెళ్ళాలన్నట్టుగా స్టాండర్డ్‌గా ఒక కండిషన్ ఉంటుందన్నమాట. సో, అది కాకుండా మనం కస్టమ్ కండిషన్స్ రాసుకోవాలనుకుంటే బ్యాకెళ్ళేసి న్యూ కండిషన్స్ మనం హలో అన్న, చెప్పు. హర్షంత్కి నెట్ కనెక్ట్ కావట్లేదు. మీ ఇద్దరం ఒకే దాంట్లో ఉంటాం అన్న. క్లాస్ ఒక సెకండ్ అలాగే ఉండండి. ఓకే. జాయిన్ అయ్యారా? ఇంక స్టార్ట్ చేయండి అన్న. ఓకే. సో, ఇట్లా మనం కేస్ ఆబ్జెక్ట్ పైన తీసుకుంటాం. లీడ్ ఆబ్జెక్ట్ అయితే లీడ్ ఆబ్జెక్ట్ పైన మనం తీసుకుంటాం. ఇలా తీసుకొని డిఫరెంట్‌గా అసైన్‌మెంట్ రూల్స్ అనేవి మనం క్రియేట్ చేసుకుంటాం. క్లియరా? ఇందులో ఏమైనా డౌట్స్ ఉన్నాయా? లీడ్ కన్వర్షన్‌లో కానీ, లేకపోతే లీడ్ అసైన్‌మెంట్ రూల్స్‌లో కానీ, లేకపోతే కేస్ అసైన్‌మెంట్ రూల్స్‌లో ఏమైనా డౌట్స్ ఉన్నాయా? లేదన్న. ఓకే. శ్రీవిద్య నీకేమైనా ఉన్నాయమ్మా? లేదండి. ఓకే. సో, మనకి ఈ రోజుతో అడ్మిన్ టాపిక్స్ క్లియర్ అయిపోతాయి. ఓకేనా? సో, ఈ రోజుతో మనకి అడ్మిన్ టాపిక్స్ అన్నీ అయిపోయినాయి. సో, దీని తర్వాత మనకు లైక్ క్లాసిక్‌కి, లైట్నింగ్‌కి డిఫరెన్స్. సో, ఇప్పుడు ఇదంతా మనకు క్లాసిక్ వ్యూ. అవునా? ఇదంతా మనకు క్లాసిక్ వ్యూ. సో, ఇక్కడ మనం యాప్స్ క్రియేట్ చేయాలంటే ఏం చేస్తాం? ఇక్కడికెళ్ళేసి యాప్స్ టైప్ చేయగానే యాప్స్ అని ఉంటాయి. ఓకేనా? సో, ఇదే కాన్సెప్ట్ మనకు లైట్నింగ్‌లో కూడా ఉంటుంది. సో, కాకపోతే కొంచెం నావిగేషన్ అనేది కొంచెం వేరుగా ఉంటుంది అంతే. సో, ఇప్పుడు స్విచ్ టు లైట్నింగ్‌కెళ్తే మనకు లైట్నింగ్ వ్యూ ఉంటుంది. సేమ్ కాన్సెప్ట్ లైక్ మనం ఫీల్డ్స్‌ని ఎలా క్రియేట్ చేస్తాము, ఆబ్జెక్ట్స్‌ని ఎలా క్రియేట్ చేస్తాము అన్నీ సేమ్‌గానే ఉంటాయి. కాకపోతే మన క్లాసిక్‌లో ఇక్కడ మనకు రైట్ సైడ్ కార్నర్‌లో యాప్స్ అనేవి కనిపిస్తాయి. రైట్ సైడ్ కార్నర్‌లో మనకి యాప్స్ అనేవి కనిపిస్తాయి. సో, లైట్నింగ్ వ్యూలోకొచ్చేపాటికి ఇక్కడ మనకు లెఫ్ట్ సైడ్ కనిపిస్తాయి యాప్స్ అనేవి. లెఫ్ట్ సైడ్ మనకి ఇక్కడ కనిపిస్తాయి. యాప్స్ అనేవి ఇక్కడ ఏముంటాయో అవన్నీ ఇక్కడ మనకు కనిపిస్తాయి. ఇంకా రిమైనింగ్ అంతా సేమ్‌గా ఉంటుందన్నమాట. లైక్ మనకు సెర్చ్ బాక్స్ వచ్చేసి లెఫ్ట్ సైడ్‌లోనే ఉంటుంది క్లాసిక్‌లో కూడా. ఇక్కడే లెఫ్ట్ సైడ్‌లోనే ఉంటుందన్నమాట. సో, ఇక్కడ యాప్స్ అనేవి మనకి రైట్ సైడ్‌లో ఉంటాయి క్లాసిక్ వ్యూలో. లైట్నింగ్ వ్యూలోకొచ్చేపాటికి లెఫ్ట్ సైడ్‌లో ఉంటాయి. ఓకేనా? సో, ఆబ్జెక్ట్ మేనేజర్. సో, ఆబ్జెక్ట్ మేనేజర్ ఏంటంటే ఇక్కడ మనము ఏ ఆబ్జెక్ట్‌నైనా సెర్చ్ చేసుకోవచ్చు ఇక్కడ. ఏ ఆబ్జెక్ట్ అయినా ఇప్పుడు స్టాండర్డ్ ఆబ్జెక్ట్ అయితే అకౌంట్ ఆబ్జెక్ట్ వస్తుంది. సో, కస్టమ్ ఆబ్జెక్ట్స్ కావాలంటే మీకు కస్టమ్ ఆబ్జెక్ట్స్‌ని సెర్చ్ చేసుకోవచ్చు మీరు ఇక్కడ. ఇట్లా. ఇది ఆబ్జెక్ట్ మేనేజర్ అంటే ఓన్లీ ఆబ్జెక్ట్‌కి సంబంధించిన డీటెయిల్స్ మాత్రమే సెర్చ్ చేసుకోవచ్చు. సో, హోమ్ క్లిక్ చేస్తే ఇక్కడ మనకి లే క్లాసిక్‌లో ఇక్కడ ఎలా అయితే సెర్చ్ చేసుకుంటామో, ఎలా అయితే సెర్చ్ చేసుకుంటామో మనకిక్కడ లైట్నింగ్‌లో కూడా మనకిక్కడ హోమ్ అనే ఆప్షన్ ఉంటుంది. సో, ఇక్కడ మనకేమన్నా యూజర్స్ కావాలనుకుంటే యూజర్స్‌ని సెలెక్ట్ చేసుకుంటాం. యూజర్స్, పర్మిషన్ సెట్స్, ప్రొఫైల్స్ ఇలాగా. ఇక్కడ మన క్లాసిక్‌లో కూడా సెర్చ్ బాక్స్‌లో యూజర్ టైప్ చేసినామంటే యూజర్స్, ప్రొఫైల్స్, పర్మిషన్ సెట్లు ఇలా అన్నీ వస్తాయి. సేమ్ మనకి క్లాసిక్‌లో ఫంక్షనాలిటీ ఎలాగుంటుందో లైట్నింగ్ ఫంక్షనాలిటీలో కూడా అలాగే ఉంటుంది. కాకపోతే వ్యూ చేంజ్ అయిపోతుందన్నమాట అంతే. వ్యూ అనేది చేంజ్ అయిపోతుంది మనకి. ఓకేనా? వ్యూ అనేది చేంజ్ అయిపోతుంది. ఇక్కడ కాకుండా నీకు ఆబ్జెక్ట్స్ క్లిక్ చేసుకున్నామనుకో, సో, ఆబ్జెక్ట్స్ కూడా మనం క్రియేట్ చేసుకోవచ్చు. ఆబ్జెక్ట్ మేనేజర్, ఆబ్జెక్ట్స్, ఎక్స్టర్నల్ ఆబ్జెక్ట్స్, క్విక్ లిస్ట్, సో, ఎక్స్టర్నల్ ఆబ్జెక్ట్స్ ఇలా మనకు డిఫరెంట్‌గా ఏవైతే కావాలనుకుంటున్నామో అవన్నీ క్రియేట్ చేసుకోవచ్చనమాట మనం. సో, సపోజ్ ఇప్పుడు నీకు కస్టమ్ అప్లికేషన్స్‌లో ఏదైనా ఒకటుంది. ఏదైనా ఒకటి తీసుకుందాం. సో, హోటల్ మేనేజ్మెంట్ ఉంది. సో, ఇక్కడికెళ్ళేసి నీకు హోటల్ మేనేజ్మెంట్ ఇక్కడ కనిపించాలి అంటే, సో, నీకిక్కడ హోటల్ మేనేజ్మెంట్ కనిపించాలంటే ఇక్కడ టైప్ చేస్తే
ఇక్కడ నీకు కనిపించట్లేదు. హోటల్ మేనేజ్మెంట్ ఇక్కడ నీకు అప్లికేషన్ కనిపించట్లేదు. ఎందుకు? సో మేబీ హోటల్ మేనేజ్మెంట్ అప్లికేషన్కి మీరు పర్మిషన్స్ ఇచ్చి ఉండరు అంతే. సో ఇక్కడికి వెళ్ళేసి యాప్స్కి వెళ్ళేసి హోటల్ మేనేజ్మెంట్, సో ఎడిట్. సో ఇక్కడ మనకు ఆప్షన్ అడుగుతుంది షో ఇన్ లైట్నింగ్ ఎక్స్పీరియన్స్. షో ఇన్ లైట్నింగ్ ఎక్స్పీరియన్స్ అంటే మీరు క్రియేట్ చేసుకున్న క్లాసిక్ అప్లికేషన్, హోటల్ మేనేజ్మెంట్ అప్లికేషన్ మీకు లైట్నింగ్లో కనిపించాలి అంటే ఇక్కడ ఆప్షన్ అడుగుతుంది అనమాట. షో ఇన్ లైట్నింగ్ ఎక్స్పీరియన్స్. లైట్నింగ్ ఎక్స్పీరియన్స్లో నాకు కనిపించాలి అనుకుంటే దీన్ని సెలెక్ట్ చేసుకుంటాం. సెలెక్ట్ చేసుకొని సేవ్. ఓకేనా? సో ఇప్పటికి వెళ్ళేసి మనం రిఫ్రెష్ చేస్తే మనకి హోటల్ మేనేజ్మెంట్ అనే అప్లికేషన్ ఇక్కడ మనకు కనిపిస్తుంది. సో యాప్స్, ఇదిగోండి హోటల్ మేనేజ్మెంట్. ఇందాక మనకు కనిపించలేదు కదా, ఇప్పుడు మనకు కనిపిస్తుంది. సో హోటల్ మేనేజ్మెంట్లో అప్లికేషన్స్లో మనం ఏవైతే ఆబ్జెక్ట్స్ అవన్నీ పెట్టుకొని ఉంటామో, ఇక్కడ కూడా మనకు అన్ని ఆబ్జెక్ట్స్ ఇలా కనిపిస్తుంది. ఓకేనా? సో సపోజ్ ఇప్పుడు నాకు కస్టమ్ ఆబ్జెక్టు రిమార్క్స్ అని ఉంది. ఓకేనా? సో దీన్ని క్లిక్ చేస్తాం. దీన్ని క్లిక్ చేసిన తర్వాత రికార్డ్స్ ఎలా ఉంటాయి మనకు సేమ్ క్లాసిక్లో ఎలా ఉంటాయో అన్ని రికార్డ్స్ మనకు కనిపిస్తాయి. ఓకే, 10 మినిట్స్ మళ్ళీ కనెక్ట్ అవ్వండి. సో ఎలా అంటే ఇప్పుడు మనకు డీటెయిల్స్కి ఇలా కనిపిస్తుంది. మనకి ఇక్కడ మనకి క్లాసిక్లో వచ్చేపాటికి ఏమవుతుంది అంటే ఇక్కడ డీటెయిల్స్ కిందనే మనకు రిలేటెడ్ లిస్ట్ కనిపిస్తుంది క్లాసిక్లో. కానీ లైటింగ్ వ్యూలోకి వచ్చేపాటికి రిలేటెడ్ లిస్ట్ సైడ్కి కనిపిస్తుంది. ఇట్లా క్లాసిక్లో రైట్ లింక్ వచ్చేపాటికి రిలేటెడ్ సైడ్కి కనిపిస్తుంది, లైటింగ్లోకి వచ్చేపాటికి సైడ్కి కనిపిస్తుంది, క్లాసిక్లో వచ్చేపాటికి దీని కింద కనిపిస్తుంది. ఇవన్నీ డీటెయిల్స్ కదా, రికార్డ్ డీటెయిల్స్. దీని కింద మనకు రిలేటెడ్ లిస్ట్ అని కనిపిస్తుంది. ఇప్పుడు ఏదైనా ఒక ఇదిగోండి, ఇది ఒక లీడ్ అనే ఆబ్జెక్ట్ కదా, ఇది డీటెయిల్ వ్యూ. ఇక్కడ వీటిని అన్నిటిని ఏమంటామంటే రిలేటెడ్ లిస్ట్ అంటాం. ఓపెన్ యాక్టివిటీస్ కానీ, యాక్టివిటీస్ కానీ ఇవన్నీ రిలేటెడ్ లిస్ట్ అంటాం. క్లాసిక్లో ఈ రికార్డ్ కింద ఇవన్నీ కనిపిస్తాయి రిలేటెడ్ లిస్ట్. కానీ లైట్నింగ్ వ్యూలో ఏమవుతుందంటే రిలేటెడ్ అని ఒక ట్యాబ్ కనిపిస్తుంది. ఆ ట్యాబ్లో మనకి కింద ఇవన్నీ కనిపిస్తాయి. టెస్ట్, స్టాండర్డ్ లైఫ్ సైకిల్ స్టెప్స్ ఉన్నాయి కదా, ఇవన్నీ మనకు క్లాసిక్లో రికార్డ్ కిందనే కనిపిస్తాయి. లైట్నింగ్ వ్యూలోకి వచ్చేప్పటికి ఏమవుతుందంటే సైడ్కి కనిపిస్తాయి మనకు. సేమ్ అలాగే ఉంటాయి, కాకపోతే వ్యూ అనేది చేంజ్ అయిపోతుంది. ఓకేనా? సో ఇప్పుడు దీంట్లో ఏమైనా ఒక క్రియేట్ చేసుకోవాలనుకుంటున్నాం అంటే ఆబ్జెక్ట్ ఇక్కడ ఎడిట్ ఆబ్జెక్ట్ అని ఒక ఆప్షన్ ఉంటుంది. సో ఎడిట్ ఆబ్జెక్ట్. సో ఎడిట్ ఆబ్జెక్ట్కి వెళ్తే ఇక్కడ మనకు సేమ్ ఆబ్జెక్ట్ యొక్క ఫీల్డ్స్, కస్టమ్ ఫీల్డ్స్, రిలేషన్షిప్స్ మేనేజ్మెంట్స్, పేజ్ లేఅవుట్స్, ట్రిగ్గర్స్, వాలిడేషన్ రూల్స్ అన్ని సేమ్ గా ఉంటాయి. సో ఇక్కడికి వెళ్తే మనకు ఫీల్డ్స్ అండ్ రిలేషన్షిప్స్ ఉంటాయి. ఓకేనా? సో ఫీల్డ్స్ అండ్ రిలేషన్షిప్స్కి వెళ్తే ఇక్కడ మనకు కొత్తగా ఫీల్డ్స్ ని క్రియేట్ చేసుకోవచ్చు అనమాట. సో న్యూ అని క్లిక్ చేస్తే సేమ్ మనకు క్లాసిక్ లో ఎలా అయితే డేటా టైప్స్ కనిపిస్తాయో లైట్నింగ్ లో కూడా సేమ్ డేటా టైప్స్ ఇట్లా కనిపిస్తాయి. కాకపోతే క్లాసిక్ లో మనకు ఆబ్జెక్ట్ కిందనే ఉంటాయి, లైట్నింగ్ లోకి వచ్చేపాటికి ఫీల్డ్స్ అన్ని మన సైడ్ లో వస్తాయి అనమాట. పేజ్ లేఅవుట్స్ కానీ, కాంపాక్ట్ లేఅవుట్స్ కానీ, బటన్స్ లింక్స్ కానీ, ఫీల్ సెట్స్ కానీ, రికార్డ్ టైప్స్ కానీ, ట్రిగ్గర్స్ కానీ, వాలిడేషన్ రూల్స్ కానీ ఇవన్నీ సైడ్కి కనిపిస్తాయి మనకు. క్లాసిక్ లోకి వచ్చేపాటికి ఏమవుతుందంటే ఒక ఆబ్జెక్ట్ ని ఓపెన్ చేస్తే ఇప్పుడు టెస్ట్ అనే ఒక ఆబ్జెక్ట్ ఉంది. ఈ ఆబ్జెక్ట్ ని మనం క్లాసిక్ లో చూస్తే, సో స్విచ్ టు క్లాసిక్. సో క్లాసిక్ లోకి వెళ్ళేసి టెస్ట్ ఆబ్జెక్ట్, సో ఓపెన్ ఫీల్డ్. సో ఇక్కడ వెళ్తే మనకు టెస్ట్ ఆబ్జెక్ట్ ఉంటుంది. సో ఇక్కడ కస్టమ్ ఫీల్డ్స్ అండ్ రిలేషన్షిప్స్. ఓకే, సో ఇక్కడ మనకు ఈ టెస్ట్ అనే ఆబ్జెక్ట్కి వెళ్తే మనకు బై డిఫాల్ట్గా ఇక్కడ కనిపిస్తుంది అనమాట. కస్టమ్ ఫీల్డ్స్ అండ్ రిలేషన్షిప్స్, వాలిడేషన్ రూల్స్, ట్రిగ్గర్స్, పేజ్ లేఅవుట్స్, ఫీల్ సెట్స్, కాంపాక్ట్ ఇవన్నీ ఉన్నాయి కదా. సో ఇవన్నీ మనకు ఆబ్జెక్ట్ కింద కనిపిస్తాయి. కానీ లైట్నింగ్ వ్యూలోకి వెళ్తే మనకు ఇవన్నీ మనకు లెఫ్ట్ సైడ్లో కనిపిస్తాయి అనమాట. సో కస్టమ్ ఫీల్డ్స్ అండ్ రిలేషన్షిప్స్, పేజ్ లేఅవుట్స్, లైట్నింగ్, రికార్డ్ టైప్స్ ఇవన్నీ ఉన్నాయి కదా ఆప్షన్స్. ఈ ఆప్షన్స్ అన్ని మనకు లెఫ్ట్ సైడ్లో కనిపిస్తాయి. క్లాసిక్లోకి వెళ్ళేప్పటికి ఏమవుతుంది అంటే మనకి ఆబ్జెక్ట్ కిందనే ఇవన్నీ కనిపిస్తాయి. ఓకేనా? ప్రతి ఆప్షన్ మనకి లైట్నింగ్లో కూడా కనిపిస్తుంది, బట్ ఏంటంటే లెఫ్ట్ సైడ్లో ఉంటాయి అన్నీ మనకు. మనకి ఇక్కడ క్లాసిక్లో కింద ఉంటాయి అన్నీ, మనకు లైట్నింగ్ వ్యూలోకి వచ్చేపాటికి మనకు లెఫ్ట్ సైడ్లో కనిపిస్తాయి. ఇంకా రిమైనింగ్ అంతా సేమ్. ఇప్పుడు నేను ఒక ఫీల్డ్ క్రియేట్ చేసుకుంటే ఇలా ఆబ్జెక్ట్ వస్తుంది. చెక్ బాక్స్ అని ఉంది కదా, చెక్ బాక్స్ క్లిక్ చేసి సో నెక్స్ట్. సో మనం క్లాసిక్లో ఎలా అయితే క్రియేట్ చేసుకున్నామో సేమ్ ఇలా కూడా లైట్నింగ్లో కూడా క్రియేట్ చేసుకోవచ్చు. కాకపోతే వ్యూ చేంజ్ అయిపోతుంది. ఈ లెఫ్ట్ సైడ్ టాప్ వ్యూ అనేది మాత్రమే చేంజ్ అవుతుంది. సో రిమైనింగ్ ఈ మిడిల్లో ఏదైతే ఉంటుందో అదంతా అలా కామన్గా ఉంటుంది అనమాట. అలాగే కామన్గా ఉంటుంది. ఇప్పుడు చూస్తే ఇప్పుడు మనకు ఇక్కడ కొత్త ఫీల్డ్ క్రియేట్ చేసుకున్నాం అనుకో,
చూడండి. సో, ఇప్పుడు మనకు ఇవంతా ఈ మిడిల్‌లో ఉన్న బాటమ్ పేజ్ అంతా కామన్‌గా ఉంటుంది. లైట్నింగ్ వ్యూలో, క్లాసిక్ వ్యూలో చూడండి. సో, ఇవంతా కామన్‌గా ఉంటుంది. రైట్? సో, మనకు చేంజ్ అయ్యేది ఎక్కడ అంటే ఇది వ్యూ అంతా చేంజ్ అయిపోతుంది. ఈ లెఫ్ట్ సైడ్‌లో బార్డర్‌లో ఉన్న వ్యూ, ఈ టాప్ వ్యూ మొత్తం చేంజ్ అయిపోతుంది. అవునా? సో, ఇప్పుడు దీనికి బ్యాకెళ్తే చూడండి. ఈ లెఫ్ట్ సైడ్‌లో వ్యూ, తర్వాత ఈ టాప్ వ్యూ అనేది కంప్లీట్‌గా లైట్నింగ్ వ్యూలో చేంజ్ అయిపోతుంది. ఓన్లీ ఇది మాత్రమే అలాగే ఉంటుంది. ఇప్పుడు మన క్లాసిక్‌లో గూడా ఒక ఫీల్డ్‌ని క్రియేట్ చేసేపోతే చూడండి. సో, ఈ లెఫ్ట్ సైడ్‌లో వ్యూ ఉంది గదా! ఈ వ్యూ, తర్వాత ఈ బాటమ్ వ్యూ, సారీ టాప్ వ్యూ ఇవన్నీ సేమ్‌గానే ఉంటుంది. మనకు చేంజ్ అయిపోతుంది. ఈ మిడిల్‌లో ఉన్న మాత్రమే మనకు ఇలా కనిపిస్తుందనమాట. సేమ్ ఇలాగే ఉంటుంది. ఓకేనా? సో, ఇది మనకు సింపుల్‌గా క్లాసిక్‌కి, లైట్నింగ్‌కి ఉన్న డిఫరెన్స్ అనమాట. రిమైనింగ్ అంతా సేమ్‌గా ఉంటాయి. ఫంక్షనాలిటీస్ మనం ఎక్కడ వర్క్ చేసినా ఆ సేమ్ ఫంక్షనాలిటీస్ లైట్నింగ్‌లో కూడా రిఫ్లెక్ట్ అవుతాయి. ఓకేనా? సేమ్ ఫంక్షనాలిటీస్ లైట్నింగ్‌లో కూడా రిఫ్లెక్ట్ అయితాయి. కాకపోతే ఇక్కడ మనం యాప్స్ అనేవి రైట్ సైడ్‌లో చెక్ చేసుకుంటాం. లైట్నింగ్‌లో యాప్స్ అనేవి లెఫ్ట్ సైడ్‌లో చెక్ చేసుకుంటాం. అడిషనల్‌గా మనకి ఇక్కడ లైట్నింగ్ వ్యూలో నోటిఫికేషన్స్, ఇమేజ్ ఐకాన్ ఇవన్నీ మనకు అడిషనల్‌గా వస్తాయన్నమాట సెట్టింగ్స్ లాగా. ఇదొచ్చేసి మనకు సెటప్ అనమాట. మనకి క్లాసిక్‌లోకి వచ్చేపాటికి సెటప్ అనేది బై డిఫాల్ట్‌గా సెటప్ అని రాసినారనమాట. సో, లైటింగ్‌లో ఇక్కడ మనకి సెటప్ అనేది ఒక సింబల్ వస్తుంది. రౌండ్‌గా సింబల్ ఉంది గదా! ఈ సింబల్‌లో సెటప్ అనేది వస్తుంది మనకు. క్లాసిక్‌లో ఇక్కడ డైరెక్ట్‌గా సెటప్ అనే ఆప్షన్ ఉంటుంది. ఈ సెటప్ అని క్లిక్ చేస్తే మనకి సెటప్ అనేది కనిపిస్తుంది. లైట్నింగ్‌లో కూడా దీనిపైన క్లిక్ చేసినామంటే సెటప్ అంటే ఒక విండో ఓపెన్ అయిపోతుంది. ఒక విండో ఓపెన్ అయిపోయి ఇట్లా కనిపిస్తుంది మనకు. సేమ్. క్లాసిక్‌లో ఎలా ఫంక్షనాలిటీతో వర్క్ అవుతుందో, లైట్నింగ్‌లో కూడా అలాగే ఫంక్షనాలిటీ వర్క్ అవుతుంది. సో, ఇప్పుడు నేను సేల్స్ యాప్ తీసుకున్నాననుకో, సర్వీస్ యాప్ తీసుకున్నాననుకో, ఆ సర్వీస్ యాప్‌లో ఉన్న ఆబ్జెక్ట్స్ అన్నీ ఇలా కనిపిస్తాయి బై డిఫాల్ట్‌గా. ఇప్పుడు రిపోర్ట్స్ తీసుకున్నాననుకో, ఇక మనం నిన్న రిపోర్ట్స్ క్రియేట్ చేసుకున్నాం గదా! మ్యాట్రిక్స్, సమ్మరీ, టేబులర్ అని ఇవన్నీ మనకు కనిపిస్తాయి. ఓకేనా? సో, ఇప్పుడు మనం మ్యాట్రిక్స్ అని క్లిక్ చేసినామనుకో, మ్యాట్రిక్స్‌కున్న రిపోర్ట్ ఓపెన్ అయిపోద్ది. సేమ్ మనం క్లాసిక్‌లో ఎలా అయితే చేసుకున్నామో లైట్నింగ్‌లో. కాకపోతే ఇక్కడేంటంటే, మనకు లైటింగ్‌లో కొంచెం టైం అనేది తీసుకుంటుందనమాట. ఎక్కువ టైం తీసుకుంటుంది. సో, డాష్‌బోర్డ్స్, సో, సమ్మరీ అండ్ మ్యాట్రిక్స్ డాష్‌బోర్డ్స్ క్లిక్ చేస్తే మనకు డాష్‌బోర్డ్స్ అనేవి ఓపెన్ అయిపోతాయి. సో, ఇట్లా. మనకి క్లాసిక్‌లో కూడా సేమ్ ఫార్మాట్‌లోనే కనిపిస్తుంది. సో, ఇక్కడ మనం సమ్మరీ నిన్న క్రియేట్ చేసుకున్నాం కదా! డాష్‌బోర్డ్స్‌ని. సో, ఇట్లా మనకు లైట్నింగ్ వ్యూలో ఇలా కనిపిస్తాయి డాష్‌బోర్డ్స్ అన్ని. ఓకేనా? సో, ఇప్పుడు ఇది ఈ రికార్డ్‌ని ఈ డాష్‌బోర్డ్‌ని క్లిక్ చేసినాననుకో నేను, మనకి రిపోర్ట్ అనేది కనిపించేస్తుంది. సో, ఇలాగ. సేమ్ యాజ్ ఇట్ ఈజ్‌గా ఇలాగే ఉంటుందన్నమాట మనకి. ఇబ్బందేం లేకుండా ఎడిట్, ఎడిట్ చేస్తే ఏమవుతుంది, మనం రిపోర్ట్‌ని ఎడిట్ చేసుకుంటాం. మనకి ఏవైతే ఫీల్డ్స్ కావాలో ఆ ఫీల్డ్స్‌ని యాడ్ చేసుకుంటాం. ఫీల్డ్స్ అవసరం లేకపోతే రిమూవ్ చేసేస్తాం. అంతే సింపుల్‌గా. సో, రిఫ్రెష్ మళ్ళీ రన్ చేసుకుంటే రన్. మళ్ళీ రన్ చేస్తే ఏమవుతుంది, రిపోర్ట్ అనేది రన్ అయిపోతుంది. సో, ఇట్లా. ఇంకేమన్నా మీరు చార్ట్స్ యాడ్ చేసుకోవాలనుకుంటే యాడ్ చార్ట్. సో, ఇలాగ మీకు చార్ట్స్ అనేవి యాడ్ అయిపోతాయి. ఓకేనా? చార్ట్ అవసరం లేదనుకుంటే అవసరం లేదు. యాడ్ చార్ట్ అంటే యాడ్ చార్ట్. డంగిల్ చార్ట్ అంటే డంగిల్ చార్ట్ ఇట్లా. సో, ఇట్లా మనకు డిఫరెంట్‌గా ఆప్షన్స్ అనేవి కూడా లైట్నింగ్‌లో కూడా ఉంటాయి. కాకపోతే వ్యూ అనేది మనకు చేంజ్ అయిపోద్ది. క్లాసిక్‌లో ఒక వ్యూ ఉంటుంది. లైట్నింగ్‌లో ఒక వ్యూ ఉంటుంది అంతే. సో, ఇప్పటికెళ్ళేసి మనం డాష్‌బోర్డ్స్ క్లిక్ చేసినామనుకో, సో, ఇలా. ఇదే వ్యూ మనకు లైట్నింగ్‌లో కూడా కనిపిస్తుంది. సో, దీన్ని క్లిక్ చేస్తే మనకు రిపోర్ట్ అనేది జనరేట్ అయిపోతుంది. సో, ఇట్లా. ఇదొక వ్యూ. లైట్నింగ్‌లో కూడా మనకు సేమ్ వ్యూ అనేది కనిపిస్తుంది. ఇట్లా. అంతే డిఫరెన్స్. పెద్ద డిఫరెన్స్ అయితే ఏముండదు. ఓకేనా? లైట్నింగ్ వ్యూ, క్లాసిక్ వ్యూ వీటికి డిఫరెన్స్ అన్నమాట. ఇలా ఉంటాయి వీటికి. ఓకేనా? సో, మీరు లైట్నింగ్ వ్యూలో కూడా చూసి ప్రాక్టీస్ చేస్తే మీకు క్లియర్‌గా వ్యూ అర్థమైపోద్ది. క్లాసిక్ ఎలా వర్క్ అవుతుంది, లైట్నింగ్ ఎలా వర్క్ అవుతుందంటే. 2 సేమ్‌గా వర్క్ అవుతాయి. ఫంక్షనాలిటీ వైస్ సేమ్‌గా ఉంటాయి. బట్ ఏంటంటే లైట్నింగ్ అనేది కొంచెం ఫ్లెక్సిబిలిటీ ఉంటాయన్నమాట. అడిషనల్‌గా ఇమేజ్ గాని, ఈ నోటిఫికేషన్ సింబల్ గాని, తర్వాత ఈ సెటప్ ఆప్షన్ గాని, ఇవన్నీ మనకు డిఫరెంట్‌గా ఉంటాయన్నమాట. ఇప్పుడు డాష్‌బోర్డ్ క్లిక్ చేసినాననుకో, సో, ఇట్ విల్ టేక్ టైమ్. అవునా? సో, ఇప్పుడు రిమార్క్స్ క్లిక్ చేసినాననుకో, ఇట్లా ఒక 5 సెకండ్స్ కొంచెం లేట్ అవుతుంది. అదే మనకు క్లాసిక్‌లోకెళ్ళేసి ఆపోజిషన్ క్లిక్ చేస్తే ఫాస్ట్‌గా ఓపెన్ అయిపోతుంది. ఎందుకంటే తక్కువగా ఉంటుంది దీంట్లో. ఫ్లెక్సిబిలిటీ అనేది తక్కువుంటది దీంట్లో. లైట్నింగ్‌లోకొచ్చేపాటికి మనకు ఫ్లెక్సిబిలిటీస్ చాలా ఆప్షన్స్ ఎక్కువుంటాయి కాబట్టి ఇట్ విల్ టేక్ టైమ్. అన్న ఇట్లా. ఒకవేళ క్లాసిక్‌కి హ్మ్. లైట్నింగ్‌కి డిఫరెన్స్ చెప్పంటే
అడగరు. చెప్పొచ్చు కదన్నా పాజిటివ్స్ నెగిటివ్స్. అడగరు. క్లాసిక్ కి లైట్నింగ్ కి డిఫరెన్స్ ఏం అడగరు. సో జస్ట్ మాక్సిమం ఒకటే క్వశ్చన్ అడుగుతారు. సో నువ్వు క్లాసిక్ మోడ్ లో వర్క్ చేసినావా, లైట్నింగ్ మోడ్ లో వర్క్ చేసినావా అని అడుగుతారు అంతే. దీనికి డిఫరెన్స్ ఏం అప్పుడు ఏ అడగరు. చెప్తే బెటర్ అన్న? మీ ఇష్టం ఏదైనా ఓకే. వాళ్ళు ఏది చెప్పినా యాక్సెప్ట్ చేస్తారు. ఏ చెప్పినా యాక్సెప్ట్ అంటే చేస్తారు. మాక్సిమం ఎక్కువ మంది క్లాసిక్ లైట్నింగ్ అని. అది డిపెండ్స్ అన్నమాట. ఇప్పుడు నాకు స్పీడ్ గా వర్క్ అవ్వాలని కూడా నేను క్లాసిక్ వాడుకుంటాను. సో లైట్నింగ్ లో ఏంటంటే కొంచెం స్పీడ్ తక్కువ ఉంటుంది. జస్ట్ ఒక సెకండ్స్ లో తక్కువ ఉంటుంది అనమాట అంతే. సో మోస్ట్ ప్రాబబ్లీ అందరూ లైట్నింగ్ అయినా ప్రిఫర్ చేస్తారు, క్లాసిక్ అయినా ప్రిఫర్ చేస్తారు. డిపెండ్స్ అనమాట అది. ఇప్పుడు చూడు, కేసెస్ ఓపెన్ చేసిన, ఇప్పుడు కాంటాక్ట్స్ ఓపెన్ చేస్తున్నా, ఇప్పుడు కేసెస్. సో ఇంత టైం పట్టింది నాకు. అదే క్లాసిక్ లోకి వెళ్ళి నేను కేసెస్ ఓపెన్ చేస్తే నాకు అంత టైం పట్టదు. క్లాసిక్ లో ఫాస్ట్ గా ఓపెన్ అయిపోద్ది. రికార్డ్ కానీ ఇంకోటి ఫాస్ట్ గా ఓపెన్ అయిపోద్ది. అదే క్లాసిక్ లైట్నింగ్ వ్యూలో ఇప్పుడు ఈ రికార్డ్ ఓపెన్ చేసినాను అనుకో, నాకు ఇంత టైం పడుతుంది. సో అట్లా. సో అందుకని క్లాసిక్ వాడతాం. లైట్నింగ్ లో అయితే ఎక్కువ ఫ్లెక్సిబిలిటీస్ ఉంటాయి కాబట్టి లైట్నింగ్ ఎక్కువ యూజ్ చేస్తారు అంతే. ఓకేనా? మీరు కూడా లైట్నింగ్ నే ప్రాక్టీస్ చేసుకోండి, ఎందుకన్నా బెటర్. ఓకేనా? సో లైట్నింగ్ లోనే ప్రాక్టీస్ చేసుకోండి.